기도하겠습니다. 하나님 감사합니다. 오늘도 하나님께서 하루를 또 이렇게 또 인도해 주시고 또 우리의 또 삶 가운데서 항상 함께 해 주심을 감사합니다. 우리가 또 이렇게 하나님을 알기를 원하여 이렇게 또 귀한 시간을 갖습니다. 하나님 오늘도 말씀의 지혜와 지식과 능력을 허락하여 주시옵소서. 감사하며 예수 이름으로 기도합나이다. 아멘. 오늘은 알파벳 그 10번째 요드에 대해서 한번 우리가 공부해 보도록 하겠습니다. 그 알파벳 요드는 우리가 히브리어 그 원어 중에 알파벳 중에 제일로 작은 것이라 그래요. 작은 것이. 제일로 작은 것이다. 이제 이렇게 하는데 그 작은 것이가 또 무슨 뜻을 의미를 하는지를 우리는 좀 잘 알아야 될 거로 생각됩니다. 왜 10번째가 최고 작은 것이로 하나님이 거기다가 또 이렇게 기록을 해 놓으셨는가? 이제 우리가 이렇게 한번 공부를 하도록 하겠습니다. 우리가 22자 알파벳을 쭉 이렇게 보면은 이제 22자잖아요. 22자. 그래서 이게 이제 20. 여기를 이제 20번째를 뭐냐면 100이라고 그래요. 100. 그러니까 1이나 10이나 100이나 1000이나 하나님은 같은 말이라고 이렇게 하나님이 잘라서 말씀을 해 주시는 거예요. 그 열의 의미가 무엇인가? 그래서 이 열은 이 성경에서 열이라는 단어가 또 상당히 많이 나온단 말이에요. 그 대표적으로 우리가 열 하면은 무엇이 나와 있어요? 열 하면은 일단은 그 십계명이 나와 있잖아요. 십계명. 네, 십계명이 나와 있고 그 다음으로 또 열처녀 비유가 있죠. 열처녀 비유. 또 애굽의 10가지 재앙, 심판. 네, 그런 것들을 하나님이 말씀해 주시고 또 소돔과 고모라가 10명의 의인이 있으면은 멸하지 아니하리라 이렇게 말씀을 해 주신 부분이 있어요. 쭉 내려오면서 그죠? 몇십 명 이렇게 하다가 그럼 10명이면 됩니까? 이렇게 했어요. 10명이면 내가 멸하지 않으리라 이렇게 말씀을 하신 그런 부분들이 있어요. 그래서 또 뭐냐면 그 성물이 있어요. 하나님의 그 짐승을 잡는 것. 하나님께 이 성물을 드릴 때 10번째에서 딱 끊으시고 완전하다. 또 10번째 또 완전하다. 이렇게 해서 10번째를 완전하다고 하나님이 이제 말씀을 10번째면은 이렇게 완전하다고 하나님이 이렇게 이제 강조를 해 주신다는 거예요. 그리고 이제 해당에 보면은 해당이라고 하는 것은 이스라엘에는 해당이라고 안 했어요. 원래가 그냥 그 성전이었잖아요. 성전. 근데 해당이라 할 때는 어디로 해당했어요? 이스라엘 사람들이 포로로 붙잡혀 갔을 때 이방에서 예배를 할 때 최소 인원이 10명이 돼야지 해당이 된다. 이제 이렇게 해당에서 모여서 예배를 했다. 이제 이렇게 말씀을 하고 있단 말이에요. 그래서 여러 의미들이 거의가 다 완성의 의미를 지금 짓고 있단 말이에요. 그래서 가장 여기 또 작은 씨다 그래요. 가장 작은 씨다. 열이 가장 작은 씨다 이렇게 이야기를 해요. 그러면은 우리가 이제 십계명 율법의 완성은 뭐라 그랬어요? 하나님의 사랑인데 우리 인간들은 하나님의 사랑을 안다고 그러지만 사실은 모른단 말이에요. 그래서 모르는 것, 우리가 인지할 수 없는 가장 낮은 것, 작은 것, 소중히 여기지 않는 것, 이런 것들이 하나님의 사랑이라는 거예요. 그럼 하나님의 사랑으로 오신 분이 누구냐 이거죠. 누구예요? 하나님의 아들 예수 그리스도. 그러니까 예수 그리스도가 하나님의 사랑의 전부다 이렇게 이야기를 해요. 그러니까 사람들은 하나님의 아들 예수 그리스도를 영접을 했다고 그랬는데 실질적으로 보면은 영접이 안 된 거야. 예수를 아세요? 하면은 예수를 안다고 그러지만 실질적으로는 몇 번 물어보면 모른다는 거예요. 그래서 이
인간이 인지하지 못하고 인간이 가기 어려운 곳, 그것이 요두라는 거예요. 요두, 열. 그러면 인간이 인지할 수 있는 것은 어디까지냐? 9가지라는 거, 9. 9가지는 인간들이 그래도 인지를 할 수가 있어요. 그래서 그게 좋다 이렇게 이야기들을 많이 하는데 이 열은 그렇지를 못하는 거예요. 그래서 여기서 가장 작은 씨다, 또 가장 작은 자로우신 예수다, 이제 이렇게 말씀을, 요들을 지금 명칭을 지금 두고 있어요. 그래서 이 뜻은 뭐냐면 하나님 말씀 안에서 온전하고 완전하고 또 충만한 수를 10의 수다, 10의 수, 열이다, 이게 열. 요들을 이제 10번째니까, 10의 수, 완전 수다, 그래요. 이게 이제 조금씩, 그러면 요거에 대해서 조금씩 한번 이렇게 한번 풀어서 한번 보겠습니다. 그러면 요두는 10번째다, 그래요. 알파벳 중에서 10번째. 10번째인데, 이제 그 알파벳 가장 작은 글자로 되어 있다. 그래, 점으로 되어 있다, 그래요. 점으로 되어 있다. 응? 히브리에 점으로 되어 있는 것을 뭐라 그래요? 이 성전을 지을 때 기초석이다, 그래요. 기초석. 성전을 지을 때 첫 기초가 딱 디는 것, 이것이 뭐예요? 기초석이다, 그래요. 주춧돌이다 그러잖아요. 머릿돌이다 그래요. 예수님이 머릿돌이라고 이야기를 하잖아요. 왜 예수님이 머릿돌이라고 그래요? 이 성경은, 이 세상은 하나님의 일은 누구를 통해서 일이 시작이 되면 예수를 통해서만이 일이 시작이 된다는 거예요. 그리고 시작점, 주초점, 이렇게 머릿돌 이렇게 되는 거예요. 그러니까 하나님의 말씀으로 오신 분이 예수 그리스도잖아요. 그래서 이 말씀이 모든 것의 기초다, 주초다 이래요. 이걸 갖다가 이 1.1핵 이렇게 나와. 1.1핵 점으로 나오잖아요. 그래서 이걸 점을 찍으면서부터 모든 글자가 시작이 된다고요. 그죠? 이것이 우리의 성전을 지금 지어 나가는 거란 말이에요. 그러니까 알렙부터 저기 타부까지 점을 찍어가면서 글씨를 쓰잖아요. 여기가 지금 이게 요도예요. 요도 열. 이게 밑에 십계명, 위에 십계명 두 돌판이란 말이에요. 두 돌판. 요게 십계명, 요게 십계명. 이 알렙부터 타보까지가 이렇게 하나님, 알렙부 하나님이잖아요. 하나님이 출발하는 것은 요도부터 시작이 되는 거예요. 요게 이제 이게 요도 열 십계명. 이제 요게 이제 십계명인데 우리가 생각하는 그 계명을 지키는 것이 아니라 하나님의 일하심의 십계명이죠. 그죠? 하나님의 언약이라는 거예요. 이건 밑에 것은 뭐야? 사람들의 계명. 사람의 계명으로 다 이제 이렇게 지켜지는 거. 그러니까 이 사람들이 계명을 지킨 것이 하나님의 은혜를 받으면 이 계명이 완성이 된다는 거예요. 그죠? 그래서 요두가 이렇게 이제 점을 찍어서 이제 쭉 가는 거예요. 그래서 여기다가 다 점 찍으면 다 글자가 다 달라지는 거예요. 그래서 성전의 기초돌이다, 이게. 성전을 짓는다는 것은 우리가 성전을 어디다 져요? 우리가 생각하는 이 교회를 짓고, 예루살렘 이 성전을 짓고 이렇게 생각하는 것이 아니라 우리가 하나님의 아들됨이 성전을 짓는 거예요, 성전. 성전 짓는 것이 내가 하나님의 아들로 되어가는 것이 성전을 짓는 거다, 이렇게 생각을 하셔야 돼요. 그러니까 이게 뭐 작은 돌들이 모여서 성전을 완성해 나가는 것을 의미합니다, 이렇게 했어요. 이게 성전, 이 글자 하나하나가 다 이게 뭐냐면 다 성전을 만들어가는 거잖아요. 그러니까 성전을 만들어간다는 것은
나를 변화시켜 가는 거예요. 내가 생각했던 그런 것들이 아니라 이제는 하나님의 그 말씀으로 내가 지금 살아가는 것, 이것을 지금 계속 우리는 기억을 해야지 된단 말이에요. 이게 성전 스가랴서 한번 보니까 스룹바벨의 손이 이 성전의 기초를 놓았은즉 그의 손이 또한 그 일을 마치느니라. 손, 야드라 그래요. 야드. 이 요드를 야드라 그래요. 이 점을 여기다가 해갖고 이 달레트 이렇게 하면은 요드 달렙 이렇게 하면 야드라 그래요. 야드 이렇게 손. 이 하나님의 일하심이다 그래요. 그러니까 저 처음서부터 10번째까지 십계명은 누구가 일을 했다고요? 하나님이 일하심이다. 이거 하나님이 일하심. 그래서 이제 이 요들을 하나님의 손이다, 하나님의 사역이다. 이제 이렇게 우리가 이제 그 이해를 좀 해야 돼요. 그래서 스룹바벨이 손이 이 성전의 기초를 놓았은즉 그의 손이 또한 그 일을 마치리라. 스룹바벨이라는 이 뜻은 바벨, 이 땅의 모든 것들을 하나님이 변화시켜 가는 거예요. 이게 스룹바벨 성전 이렇게도 있는데 이것이 이제 다 이게 변화가는 거란 말이에요. 그래서 이제 이 에베소 2장 20절에는 이제 모퉁이 돌, 머릿돌이 나와요. 너희는 사도들과 선지자들을 위해 세우심을 입은 자다. 그리스도께서 친히 모퉁이 돌이 되셨느니라. 이 모든 것이 누가 기초가 돼요? 예수 그리스도가 기초가 되는 거예요. 설교단에서 목사가 설교를 하더라도 이 모든 설교의 이 인도자는 누구예요? 예, 그리스도라는 거예요. 그리스도. 이 그리스도가 돼야지 자꾸 목사가 된다 그러면 그게 엇나가 버린단 말이에요. 모든 사도와 선지자들을 세운 건데 누가 세운 거예요? 결론적으로 그리스도께서 친히 모퉁이 띠리에서 그 말을 하게끔 해주신다는 것. 이게 하나님의 사역이 제일 중요하다. 그러니까 내가 최고로 작아져야지만이 하나님이 일하신다는 거예요. 근데 우리가 커지면은 하나님이 일을 못 하신다는 것. 그러니까 예수님이 이 땅에서 사역을 하시려면은 우리 인생들이 자꾸 낮아져야지만이 그분이 일을 해주신다는 것. 이거를 이제 우리가 좀 알아야 돼요. 그래서 요도 가장 작은 것, 기초, 이렇게 있네. 예수 그리스도라고, 이걸 우리는 10번째를 예수 그리스도로 딱 이제 봐야 돼요. 뭐 성경 전체를 지금 예수 그리스도에 대해서 좀 말씀을 하고 계시니까. 그래서 이 예수 그리스도는 뭐냐? 십계명을 완성하신 분이다. 그래요. 왜 십계명을 완성했다고 말씀을 하고 있어요? 응? 뭐 어떻게 해서 십계명을 완성을 했냐? 십계명은 하나님 사랑과 이웃 사랑이잖아요. 그러니까 하나님의 사랑을 이룰 수 없는데 이 이웃인 예수께서 오셔서 죽음과 부활을 통하여서 그 계명을 이루어 주셨다는 거예요. 그러니까 어떻게 우리하고는 그분하고는 이제는 서로 사랑하는 관계가 되는 거예요. 왜? 그분이 일을 했는데 듣는 자가 없어. 알아주는 자가 없어. 그러면 어떻게 그 일이 온전한 거예요? 아니면 온전하지 못한 거예요? 예, 그분 혼자 하면 또 안 되는 거야. 목사 혼자 설교한다고 혼자 잘해갖고 안 되잖아요. 듣는 자가 있어야 된다고. 그러니까 목사 설교했는데 듣는 자가 아멘이 되고 뭔가 변화가 왔어. 그러면은 서로 사랑이 된 거란 말이에요, 이게. 이 하나님의 말씀을 이렇게 예수님이 이 땅에 오셔서 일을 하셨다는 것은 모든 이 말씀을 2000년 전에 그분이 잠깐 33년 동안 있다가 가셨잖아요. 그럼 본을 보여주신 거라고, 본. 그 일을 누가 해요? 우리 깨달은 자들이, 사도들이 한다는 거예요, 사도들이. 깨달은 자들이. 그 일을 예수님의 사역을 할 때 듣는 자들이 또 변화가 오면은 서로 사랑이 되는 거예요. 그러니까 예수님의 그 사역이 완성이 되는 거란 말이에요. 그래서 율법의 완성은
사랑이다. 그래서 이 율법의 완성은 사랑이다. 이렇게 이야기하는 거예요. 그러니까 우리가 말씀을 전하고 들으면서 무엇을 결론을 내야 돼요? 사랑을 찾아야 된단 말이에요. 그래서 이제 이렇게 로마서 8장 35절에 누가 우리를 그리스도의 사랑에서 끊으리요. 그리스도의 사랑에서는 끊을 자가 없다는 거예요. 근데 그분의 사랑으로 그래서 하나가 자꾸 되라는 거예요. 그렇지 않으면 그 안에 그리스도 사랑이 안 됐기 때문에 우리가 늘 불편한 거야, 불편. 그리고 이제 마태복음 25장 40절에 뭐라고 있어요? 이 작은 자라고 그랬잖아요. 작은 것. 요두는 가장 작은 거라고 그랬잖아요. 왜 그 작은 걸로 했느냐? 임금이 대답하여 이르시되 내가 진실로 너에게 이르노니 너희가 여기 내 형제 중에 지극히 작은 것, 작은 자 하나에게 한 것이 곧 내게 한 것이라고 하시고, 설교 이거 엄청나게 많이 들었죠. 지극히 작은 자한테 한 것이 누구한테 했다고? 하나님의 아들한테 한 것이다. 그래서 어떻게 해요? 이웃 어려운 사람들 도와주고 뭐를 하고 막 이렇게 하잖아요. 그 뜻도 맞죠. 그 뜻도 맞지만 우리는 이 뜻을 뭘로 봐야 돼요? 영적으로 봐야 된다는 거예요. 지극히 작은 자가 뭐예요? 지극히 작은 자. 나는 없는 존재라는 거. 내 육신으로 무언가를 하려고 했고 생각을 했고 남을 판단하고 비판하고 내가 결정짓고 비교하고 했던 것들이 다 무너져야 돼요. 무너지면은 내가 지극히 작아지는 거예요. 그죠? 가난한 자가 있어. 그런데 지금 가난한 자보다 나는 더 가난해져야 돼. 그러면 그 가난한 자가 나보다 높잖아요. 이렇듯이 내가 가장 더 낮아지면은 지극히 작은 자에게 하는 거란 말이에요. 그러니까 결론적으로 내가 없음이 돼야지만이 다른 사람들을 높여줄 수가 있는 거예요. 연자 맷돌이라는 것은 그냥 가는 거잖아요. 예, 그래서 내가 이게 낙이, 연자라는 것은 낙이라고 써 있더라고요, 낙이. 맷돌은 고난이 막 갈잖아요. 갈면 어떻게, 낙이가 고난을 받고 있어. 우리가 하나님의 말씀이 금방 말했듯 쉬운데 어렵잖아요. 그죠? 그러니까 어려우니까 어떻게 또 더 배우려고 노력하고 하잖아요. 지금 우리가 뭐냐면 연자 맷돌을 지금 돌리고 있단 말이에요. 그렇잖아요. 그죠? 연자 맷돌을 돌리는 이유는 뭐예요? 거치는 우리의 생각들을 갈아내는 거란 말이에요. 예, 그러니까 지극히 작은 자 중 하나를 실족하게, 지극히 작은 자가 내가 되지 아니하면 너의 마음을 연자 맷돌로 갈듯이 지금 갈아라. 갈아서 어떻게 기쁜 바다에 빠뜨리는 것이 더 낫다 해요. 바다는 어떻게 돼? 우리들이 마음바다 옛날에 그냥 우리가 생각하는 그런 풍랑이 있는 그런 바다잖아요. 이 바다도 겉에다가 그냥 집어던지면 맨날 풍랑 일부 살아요. 그런데 그 깊은 심연에 그 바다는 조용해요. 우리가 갈고 닦고 연마하고 또 저기 기도하고 묵상하고 하다 보면은 그 깊은 바다에 내가 깊은 바다에 들어가는 것 같이 나는 완전히 없어져 버린단 말이에요. 그러면 그 깊은 심연에 있는 그 마음, 하나님의 마음이 드러나게 돼 있어요. 이게 다 좋은 말이에요. 다 좋은 말이에요. 다 보시기에 좋았더라예요. 보시기에 좋았더라. 이 선으로 자꾸 모든 것을 다 봐야 돼요. 하나님은 우리들을 악으로 떨어뜨리려고 하는 것이 아니라 어떻게 하면은 우리를 사랑하고 있음을 하나님의 그 말씀을 좀 하고 계시다는 거예요. 그래서 이제 이게 요두를 이제 콜이라고도 이제 요두, 이제 콜도 이제 다른 부분에 대해서 이제 이 콜을 모든이라고 써 있어요. 모든 것 이렇게 했는데 우리가 생각하는 그 모든 것, 성경에도 이제 모든 것도 있고 이 콜을 뭘로다가 이제 생각하냐면 이 카프 있잖아요. 카프. 손이 오목하게 모아진 거예요. 손이 펴졌다가 이렇게 오모져지면은 마음으로 다 그냥 깨닫는 거예요. 마음으로 깨달은 그 지식이란 말이에요. 남매들은 가르침을 받았다.
예, 겉에서 예수님을 영접한 것이 아니라 마리아 같이 내면에서 예수님의 복음을 듣고 있는 자가 되었다. 이것을 갖다 이제 그 콜이라고 하는 거. 콜이라는 단어하고 요드라는 단어하고 이제 같이 있어요. 같이 있어. 이걸 갖다가 이제 세상의 모든 것으로 이게 쓰이는 그런 것들이 아니라 이스라엘의 모든 사람 이렇게 이제 하는 것은 그 뜻이 아니라 뭐냐면 이 콜이라는 것은 하나님이 말씀하시고자 하는 그 본질이 있어요. 본질에 합당한 그런 하나님의 백성들을 말하는 거예요. 하나님이 말씀하신 그 본질로 와 있는 생각으로 모아진 그런 사람들을 콜이다 이제 이렇게 이야기를 해요. 그것이 열의 완성이다 이제 이렇게 이야기를 하는 거예요. 그러니까 우리가 교회만 다 오면은 그것이 다 구원이 아니라 하나님의 말씀에 합당한 자가 돼야지만 된다는 거죠. 이게 열의 완성이다, 콜이다 이제 이렇게 말씀을 지금 하고 있어요. 콜에 대해서. 그러니까 이 모든 말씀이라면 여기 이제 콜 다바르 써 있어요. 콜 다바르. 그냥 하나의 계명으로만 우리가 그걸 기억을 한단 말이에요. 그러니까 어떻게 다 지키잖아요. 응? 우상을 섬기지 마라 그러니까 어떻게? 우상이 우리가 안 하는 우상이 있잖아요. 절하는 것, 하나님을 멀리하는 것, 뭐 여러 가지가 막 있단 말이에요. 이것이 우상이구나. 이렇게 생각하는 자체가 하나님은 그렇게 생각하는 자체가 우상인 거야. 이렇게 말씀을 하는데 우리들은 그걸 아니잖아요. 제사 지내는 건 우상이구나. 하나님 외에 다른 신들을 섬기면은 그게 우상이구나. 그럼 맞는 것도 맞는 거지만 하나님이 이 콜 다바르의 뜻은 아니라는 거예요. 예수님이 분부하신 모든 것이 콜 다바르다. 예수님이 분부한 모든 건 뭐예요? 예수님이 하신 일은 결론적으로는 예수님이 말씀하신 것을 새겨서 깨달아서 그 말씀의 뜻이 무엇인가를 마음에 간직하는 거예요. 그 말씀을 내 마음 안에다 이제 여기 나와요. 이제 지켜라 그래요. 지켜라. 테레오 지켜라. 계명을 지켜라. 이렇게 계명을 지켜라. 지키는 것은 뭐예요? 그냥 우리가 생각하는 것은 뭐 그냥 강아지도 지켜서 지키는 거고, 누구를 우리 집안에 있는 뭐 재산을 지키는 것도 지키는 거고 이렇게 생각을 하잖아요. 그런 지킴이 아니라 이 테레오라는 것은 뭐예요? 내가 말씀을 깨달았어. 이 깨달은 말씀이 또 다른 것들을 많이 접하다 보면 이 깨달음이 또 흐트러져 버려요. 그 말씀의 중심이 흔들려 버린단 말이에요. 그래서 다시 성경에도 있잖아요. 돼지가 다시 자기 똥밭으로 다시 돌아가도 댕군다 뭐 이런 말씀이 있잖아요. 이런 것 같이 우리는 계속해서 말씀을 계속 따라가야 되는 거예요. 말씀을. 이것이 말씀을 지키는 거란 말이에요. 테레오 계명을 지켜라 그래요. 하나님의 말씀 예수님의 그 분부하신 그 모든 것을 나는 알았어. 깨달아서 집에서 혼자 가만히 놀고 있으면 어떻게 돼요? 다 까먹어요. 다 까먹어. 은행에다가 1,000만 원을 저금을 해놨는데 일을 안 하고 이제 하나하나 이제 이렇게 조금씩 빼먹으면은 어느 순간에 다 없어지잖아요. 계속 일을 해야 된다고요. 그렇듯이 우리는 이 말씀이 고갈되지 않도록 계속 공급을 받아야 되는 거예요. 이제 십계명에 대해서 한번 또 볼게요. 십계명. 신명기 9장 10절에 여호와께서 두 돌판을 내게 주셨나니 그 돌판의 글은 하나님의 손으로 기록한 것이요. 손이 나오잖아요. 손. 예. 하나님이 일하셨다. 이렇게 하면 이거 요드가 나와요. 요드. 응? 하나님의 손으로 기록하신 것이요. 너희의 청의 날에 여호와께서 산상불 가운데서 너에게 이르신 모든 말씀이라. 이 콜 다바르. 모든 말씀, 제가 모든 말씀이 뭐라고 그랬어요? 예수 그리스도의 분부한 모든 것이다 그래요. 죽음과 부활이에요. 예수님이 죽음과 부활을 또 간단하게 말하면 뭐라고 했어요?
가르침을 받은 것을 내가 그것을 이해하고 깨닫고 해서 그 말씀이 그러한가 하여 내 마음에다가 간직하는 것. 이것이 깨닫는 거란 말이에요. 모든 말씀이래, 모든 것이라는 거예요. 출애굽기 4장 28절에 모세가 여호와께서 자기에게 분부하여 보내신 모든 말씀과 여호와께서 자기에게 명하신 모든 이적을 아론에게 알리니라. 모든 말씀이 여기 나오잖아요. 모든 말씀. 그러니까 우리가 그냥 이렇게 말씀을 그냥 지나가. 이 하나하나가 원어가 어떻게 하나님이 말씀하는 건가 이걸 우리는 잘 들어야 돼요. 모든 말씀, 모든 말씀이 뭐냐. 죽음과 부활이라는 것은 우리가 늘 그냥 지금도 내가 반복해서 이야기를 하잖아요. 모든 말씀은 그 말씀을 들은 것을 우리가 방앗간에 가서 그 곡식을 이 방아를 쪄서 깔끔하게 나와서 쌀을 얻어갖고 그것을 양식으로 먹듯이 말씀을 들은 것을 내 안에서 그것을 새겨드려야 된다는 거예요. 내가 새겨드려야지 집어넣는 사람이 새겨놓을 수는 없어요. 집어넣는 사람들은 그냥 그것이 맛있는지 뭐였는지 맛을 모르잖아요. 자기 자신이 맛을 보고 뱉을 것 뱉고 넣을 것 넣고 해서 자기가 자기 양식을 만들어야 된단 말이에요. 그래서 그 양식이 좋은 양식이 내 안에 들어왔을 때 그것이 생명의 말씀이 된다는 거죠. 그러니까 듣는 자세가 되게 중요한 거라는 거예요. 이스라엘에게 모든 말씀을 오역을 한 그 이스라엘 사람들을 뭐라고 하냐면 패역한 이스라엘아 해요. 계명의 본질이 아니고 뭐라고 해요? 사람의 계명으로다가 이렇게 지키는 것. 이것을 갖다 패역한 이스라엘이다 이렇게 이야기해요. 그러니까 하나님은 지금 패역한 이스라엘이라고 이야기를 했지만 지금 우리가 말씀을 듣는 자는 누구예요? 나잖아요. 나기 때문에 지금 그러면은 사람의 교훈으로 지금 이 말씀을 사람의 계명으로 듣고 있으면은 나 자신이 지금 하나님이 나 따라 뭐라고 하는 거예요? 이 패역한 이스라엘아, 독사의 새끼들아 이렇게 이야기하는 거예요. 이스라엘 사람한테 뭐라고 그랬어요? 독사의 새끼들아 했잖아요. 그 패역한 이스라엘아 그래요. 독사의 새끼야 이렇게 말씀을 하는 거예요. 그러니까 우리가 이런 것들을 잘 들어야 된다고. 그리고 전해줘야 돼요. 확실하게. 그러니까 확실하게 이걸 이렇게 전해줘야죠. 이 말씀을 사람의 계명으로 듣지 마십시오. 그죠? 하나님의 말씀으로, 하나님의 계명으로, 엔톨레로 들어야 됩니다. 이렇게 엔톨레로. 엔톨레는 뭐였어요? 내가 마지막이 되는 것. 내 생각이 없고 하나님의 생각으로 시작될 때 그게 엔톨레라는 거예요. 계명을 지키라 여기 딱 나와잖아요. 계명을 지켜라. 엔톨레 테레오. 계명을 지키는 것이 뭐라고 했어요? 엔톨레 테레오 이렇게 써 있어요. 여기 테레오가 되게 중요해요. 테레오. 지키는 것. 어떤 사람이 주께 와서 이르되 선생님이여 내가 무슨 선한 일을 하여야 영생을 얻으리까? 이렇게 이제 그 율법사가 말을 한 거예요. 그럼 뭐라고 그래요? 부자 청년도 이제 그렇게 말을 하고. 그러니까 이 질문 자체가 올바른 거예요? 아니면 잘못된 거예요? 질문 자체가. 그러니까 이 질문 자체가 잘 됐는지 못 됐는지조차도 모르고 우리는 신앙생활을 하는 경우가 많다는 거예요. 어떤 선한 일을 하여야 영생을 얻습니까? 이렇게 했다는 것은 내가 아직 살아있다는 거잖아요. 네. 나 자신은 죄인이라고 고백하면서 그래서 죄를 먼저 알려주는 거 확실하게. 죄인은 생명이 없는 자다. 그것을 확실하게 알으면은 그거에 대해서 알았다면은 이 질문이 안 나오는 거죠. 어떻게 해야 선한 일을 하여야 어떻게 선한 일을 하여야 영생을 얻습니까? 라고 질문을 못 해는 죽은 자가 어떻게 이런 질문을 하냐 이거예요. 그러니까 예수께서 이르시되 어찌하여 선한 일을 내게 묻느냐? 선한 이는 오직 한 분이시나 네가 생명에 들어가려면 계명을 지켜라 그래요. 뭐 다른 거 이야기 안 하고 예수님은 그래요.
계명을 지켜라 그렇게 이야기해요. 계명을 지키는 것을 엔톨레 테레오 지금 그 말씀을 계명을 지켜라 그러니까 이거에 또 묵상을 해야 되잖아요. 계명을 지키는 것이 뭔지. 엔톨레는 뭐라 이거예요. 엔톨레는 마지막이다 이런 거예요. 마지막. 율법의 마지막. 나의 생각의 마지막 끝 지점. 꼭지점이라는 거예요. 내가 살아있는 것이 아니라 나의 모든 것이 다 소진된 것, 그 지점을 엔톨레라고 그래요. 그러면 나의 끝 지점이 되면은 누가 시작이 돼요? 예, 그리스도가 시작이 된다는 거예요. 그래서 저녁이 되고 아침이 되니 이렇게 되는 거예요. 그러니까 내가 끝 지점이 되면 하늘나라가 시작이 된다는 게 이게 분명한 거예요. 그러면 이게 되게 좋은 거예요. 되게 좋은데 사람들은 이 좋은 것이 좋은 건지를 몰라. 계명을 지켜라. 그런 결론적으로는 너의 모든 것을 다 부인해라. 그게 부인해라. 다 부인하고 그 부인한 것을 하나님이 주셨기 때문에 부인이 된 거예요. 나에게 빛을 열이라는 것을 내가 열이라는 것이 있는데 하나님이 열이라는 것을 다 줬어. 꽉 찼어. 그러면 내 거 열은 어디 갔어요? 없어지는 거잖아요. 그러니까 내 것이 없어지니까 하나님의 열이 채워졌어. 그러니까 이 하나님의 열을 채워진 것을 내가 이제는 울타리를 쳐서 진리의 울타리를 쳐서 남들한테 뺏기지 마라. 다른 거 섞지 마라 이제. 하나님의 빛만 전하라 이거예요. 이런 말씀이에요. 이게 지금 계명을 지키라는 게. 그래서 또 계속 또 물어보잖아요. 어느 계명입니까? 이게 어느 계명입니까? 십계명에 대해서 너무나 잘 알고 있는 자들이에요. 이게 그죠? 율법사들이나 예, 부자 청년 같은 경우에는 부자라는 것도 그냥 세상에 있는 이 부자가 아니에요. 율법에 대해서 너무나도 잘 알고 지키는 자들이에요. 이걸 부자라고 그런단 말이에요. 그러니까 어떤 계명이 옵니까? 계명을 너무나 잘 지켰는데, 그러니까 살인하지 말라, 간음하지 말라, 도둑질하지 말라, 거짓 증거하지 말라, 네 이웃을 네 자신같이 사랑하라. 아, 이거는 다 지킨 거야, 자기가. 예수님 나 그거 다 지켰는데요. 그러니까 하나님에 대해서 실질적으로는 내면적으로는 몰랐다는 거예요. 그러니까 아홉 가지는 은사는 자기들이 열심히 했어. 근데 이 은사를 왜 했는지를 모르는 거야. 아, 이 은사는 내가 한 것이 아니라 하나님이 하셨구나. 마지막에 그것을 깨달아야 돼요. 근데 그걸 못 깨달은 거야. 응? 그러니까 어떻게 돼요? 네가 온전하고자 할진대 가서 네 소유를 팔아 가난한 자들에게 주라. 가난한 자들에게. 뭐를 팔아서 가난한 자에게 주라고요? 네 소유. 네 소유를 팔아라. 얘 부자 청년한테 한 것 같아. 그죠? 네 소유가 뭐예요? 우리들의 소유. 육신의 생각들. 우리가 아는 그런 지식들. 우리가 여태까지 지켰던 거. 절기. 막 이런 것들이 막 진짜 열심히 한 그런 것들이 있잖아요. 그것이 우리들의 소유였다는 거예요. 그것을 팔으래. 그것을 팔으면은 그 소유를 다 팔으면 내가 부자 돼요? 가난해져요? 가난해지잖아. 그래서 심령이 가난한 자는 천국이 저의 것이며 한단 말이에요. 그러니까 우리의 육신의 것이 다 팔아져야지만 천국이라는 거야. 그죠? 그러니까 가난한 자들에게 주라 이렇게 하는 것은 뭐야? 네가 완전하게 가난해져야 된다 이 이야기네. 네가 너무 엄청나게 가난해져. 예수님은 가난한 자로 이 땅에 오셨잖아요. 십계명의 그 결론은 뭐냐면 가난해지는 거예요. 가난해지는 거. 지키는 것이 아니라 우리가 지금 여기 지키는 거 테레오 지키는 것이 아니 우리가 율법을 지키는 것이 아니라 뭐를 지켜야 된다고? 내가 가난해서 복음을 지켜야 되는 거야. 진리를 지켜야 되는 거예요. 진리를 지킨다는 것은 복음의 말을 하라는 거예요. 그러니까 행위를 하지 말고
복음을 전하는 자가 되라 이것이. 복음을 전하는 자. 그러니까 복음을 전하는 자는 많지 않잖아요. 행하는 자가 많지. 그러니까 뭐라 그러겠어요. 그리하면 하늘에서 보아가 내게 있으리라. 그리고 와서 나를 따르라. 다 팔고서 가난한 자에게 다 죽으면은 결론적으로 나를 따르라는 게 아니라 나를 지금 따르는 거나 똑같아. 이제 이게. 내가 가는 그 길을 너도 지금 같이 가는 길이야. 이렇게 말씀을 하는 거라는 거죠. 그러니까 여기서 성경에서 거의 다 보면은 명령으로 하셨어요? 아니면은 하나님이 다 이렇게 내가 지금 진행을 하고 있는 거야 라고 말씀을 하는 거예요. 우리는 명령으로 계속 듣잖아요. 이렇게 또 번역을 또 그렇게 또 해놔갖고 이 번역도 해놓을 때 뭘로 번역을 했어요? 계명으로, 십계명, 인간의 계명으로다가 사람의 계명으로다 썼기 때문에 계속 우리한테 하나님이 하라고 하셨으니까 우리는 이렇게 해야 됩니다라고 써놨기 때문에 더 오해가 된다는 거예요. 그러니까 그래서 원어를 좀 봐야 된다는 거죠. 20절에 뭐를 있어요? 20절. 그렇게 해서 나를 따르라 이렇게 이야기를 하니까 어떻게 해요? 뻥쳤잖아요, 청년이. 그 청년이 이르되 이 모든 것을 내가 지켜 싸운 적 아직도 무엇이 부족하리니까 계속 엉뚱한 소리 하는 거예요. 그죠? 아니, 다 지켰는데 또 뭐를 팔아라고 그럽니까? 여기서 이제 그 청년이 이르되 이 모든 것을 내가 지켜 싸운 적 똑같아요. 이게 모든 것, 그 코를 테레오 이렇게 있었잖아요. 근데 여기서는 부자 청년이 말한 이 모든 것 지키는 것은 달라요. 또 원어가 파스 휠라소 이렇게 써 있어요. 파스는 진짜 모든 거예요. 내가 재산이 있어. 그러면 그 재산을 갖다가 어떻게 나눠주고 베풀고 헌신하고 이야기를 했다는 거야. 그리고 그것을 힐라소 지켰다 이거예요. 복종했다 이거예요. 하시는 대로 하라고 하는 대로 내가 다 그걸 다 내가 시킨 대로 했습니다. 우리가 그런 신앙생활을 했잖아요. 그죠? 이 청년은 지금 모를 때는 지금 다 이렇게 행할 수밖에 없다는 거야. 하나님이 다 말씀하는 거예요. 우리가 뭐 달리 뭐 그냥 막 열심히 하는 게 아니라 우리 인간 자체는 깨닫지 못하면 다 이렇게 한다는 거예요. 그러니까 이제 그분이 우리 마음 안에 오셔야지만이 콜테레오가 되는 거예요. 콜테레오. 엔톨레. 엔톨레 테레오. 이렇게 되는 거죠. 네 소유를 팔아 가난한 자들에게 조금 더 보면 뭐예요? 네 소유는 자기 생각, 욕심의 종욕, 율법, 선악 기준이잖아요. 옳고 그른 것. 열심히 하면 좋고 열심히 안 하면 게으른 거야. 이렇게 이제 이야기하는 것도 인간적으로는 많지만 하나님의 말씀하시는 거는 안 맞다는 거예요. 그 소유가 아니다. 너희들이 그렇게 생각하는 것을 그것을 갖다 다 어떻게 해? 다 부인해라. 잘못된 생각, 옳지 않은 생각들은 다 누가 해놓은 거냐? 너 안에 지금 죄가 지금 너를 그 이간하는 것이고 너를 넘어뜨리게 하는 거야. 뱀의 후손이 어떻게 뭐라 그래서 여자의 후손의 발꿈치를 잡았다 이렇게 이야기하잖아요. 그러니까 계속적으로 우리야 육신의 정욕은 우리의 그 하나님의 아들 되는 것을 되게 싫어한단 말이에요. 계속 발꿈치를 잡는 거야. 그러니까 육신으로 이제 부자, 뭐 좋죠. 육신으로 부자 되면은. 그러나 그것은 한낱 안개와 같은 거다. 이거. 아침 이슬과 같다. 이제 이렇게 이야기를 하는 거예요. 그러니까 그것을 빨리 깨달아라 이거야. 깨닫고서 살면 얼마나 좋냐. 가난한 자들에게, 금방 말했죠. 가난한 자가 다시 뭐라고 그랬어요? 왜 가난하다고 그랬어요? 내 소유가 없으니까 가난한 거야. 하나님은 내 소유 없습니다. 이렇게 하면은 하나님 것을 막 다 채워주는 거예요. 내 거 30% 탕진하면은 하나님은 30%밖에 안 줘요.
그러니까 내 것을 다 소진해 버리라. 억지로라도 하나님 내 거 빨리 가져가 주세요. 그러면 하나님은 천천히 가져갈게. 아니요, 빨리 좀 갖고 가세요. 그러니까 결론적으로는 뭐냐면 하나님 많이 주세요 이렇게 한 거나 마찬가지예요. 그런데 하나님은 그래서 네가 더 작은 자가 먼저 내라는 거예요. 우리 기도를 그랬잖아. 주세요 했잖아요. 그러니까 내 것은 버릴 생각 안 하고 계속 달라고만 했단 말이에요. 반대였단 말이에요. 9가지는 열심히 했는데 10번째가 안 되는 거예요. 그래서 가장 작은 자가 안 되는 거예요. 예수 그리스도가 안 되는 거예요. 그래서 십계명을 지키는 자, 이것도 지키는 자, 테레오예요. 지키는 자. 자기 소유를 팔아 가난한 자가 되라. 십계명의 본질이 예수님의 분부한 모든 것을 지키는 자다. 이거 모든 것을 지키는 자. 분부한 거. 이건 계속 반복해서 그러니까 이거는 꼭 기억을 해. 예수님이 분부한 모든 것이 뭐라 그러세요? 내 소유 파는 거. 내 소유 팔아서 가난해지는 거. 우리의 본분은 그거예요. 내 거 팔아서 가난해지면은 하나님의 것으로 부유케 해주신다. 이제 이런 거죠. 천국에서는 큰 자다. 이렇게 말씀을 하시잖아요. 겨자씨 하나일 만한 믿음. 이런 것도 너무나 많이 이제 설교했잖아요. 겨자씨 하나일 만한 믿음. 그건 뭐예요? 겨자씨 가장 낮아진 믿음이고 어린아이와 같이 자기를 되게 많이 낮춘 자. 이런 것을 이야기를 해요. 그래 이르시되 너희 믿음이 작은 까닭이나 진실로 너에게 이르노니 만일 너희 믿음이 겨자씨 하나만큼만 있어도 이 산을 명하여 여기서 저기로 옮겨지라 하면 옮겨질 것이요 또 못할 것이 없으리라. 앞산이 없어지고 뒷산이 없어지고 막 이런 하잖아요. 그래서 열심히 기도합시다 이렇게 하잖아요. 기도했더니 갑자기 공사판에 포크레인이 와서 그냥 산에 있는 흙들을 다 퍼갖고 가갖고, 산이 싹 없어졌다고. 이런 간증들을 하잖아요. 그래, 그렇게 간증을 듣던 설교 듣던 분들한테 이 말씀을 너희 믿음이 겨자씨 하나만큼만 있어도 겨자씨 하나알이 뭐예요? 이야기를 해주면 좋죠. 겨자씨 하나알이 뭐예요? 지극히 작은 자란 말이에요. 지극히 작은 자. 내가 지극히 작으면은 내가 갖고 있는 생각산, 율법산이 옮겨진다는 거야. 신의 산, 시온산으로. 그러니까 여기서 저기로 옮겨지라. 한 번 옮길 것이요 또 못할 것이 없으리라. 이 말씀을 그러니까 결론적으로 자꾸 하나님은 너희들 좀 겸손해라. 낮아져라. 일은 내가 할 것이다. 하나님 그러는 거야. 우리 인간이 하려니까 자꾸 사람의 계명으로 계속 나와서 열심히 된다는 거예요. 그러므로 누구든지 이 어린아이와 같이 자기를 낮추는 사람이 천국에서 큰 자니라. 자기를 낮추는 거. 이 요드라는 거야. 10번째가 그래서 사랑이라는 거. 그래서 십계명의 완성은 사랑이다. 이렇게 하는 거예요. 하나님의 사랑은 지극히 작은 자에게 임하는 거란 말이에요. 지극히 작아지라는 거. 이것이 이제 이거 요두 십계명의 완성이다 그래요. 그러면 나는 겉에가 없잖아요. 없으니까 이제는 하나님이 겉에 것이 없으면 내면에다 성전을 이제 세워주시는 거야.